హాయ్ ఫ్రెండ్, దిస్ ఈస్ కృష్ణ. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ కృష్ణ క్రియేషన్స్ అండ్ టెక్. ఫ్రెండ్స్, ఇవాళ మన టాపిక్ వచ్చేసి ఏంటి అంటే, నాకు చాలా వరకు అయితే మెసేజ్ అయితే చేస్తున్నారు. ఏంటి అంటే, వాట్సాప్కి సంబంధించి వాట్సాప్లో మనం చాట్ చేసేటప్పుడు మనకు నార్మల్గా వాట్సాప్లో మనం మెసేజ్ పెట్టినప్పుడు ఒక ట్యూన్ అనేది వస్తుంది కదా. లేదు, వాళ్ళు మెసేజ్ పెట్టినప్పుడు మనం చాట్ ఇన్బాక్స్లో ఉన్నప్పుడు మనం చాట్ బాక్స్లో చాట్ ఓపెన్ చేస్తున్నప్పుడు వాళ్ళు మెసేజ్ పెట్టినప్పుడు మనకు మెసేజ్ వస్తుంది. మెసేజ్తో పాటు ఒక ట్యూన్ అనేది వస్తుంది కదా, మెసేజ్ ట్యూన్ అనేది. ఆ మెసేజ్ ట్యూన్ అనేది రాకూడదు, నాకు సైలెంట్గా మెసేజ్ అనేది రావాలి అని అది ఎలా చేయాలి, ఏంటి అసలుకి ఎలా ఆఫ్ చేసుకోవాలి అని నాకైతే కామెంట్ అయితే చేయటం అయితే జరిగింది, నాకు మెసేజెస్ అయితే చేయటం అయితే జరిగింది. దానికోసం అయితే ఈ వీడియోలో మనమైతే ఆ మెసేజ్ ట్యూన్ని, ఆ పర్టికులర్ ట్యూన్ని ఎలా ఆఫ్ చేయాలి, ఎలా సైలెంట్గా ఎలా మనం చాట్ చేసేదానికి వీలు ఉంటుంది అనే దానికి ఈ వీడియో మనం అయితే డిస్కస్ చేయబోతున్నాం ఫ్రెండ్స్. వీడియో అయితే స్టార్ట్ చేద్దాం. వీడియో స్టార్ట్ చేసిన దానికన్నా ముందుగా ఈ వీడియో ఇంకా లైక్ చేయండి, మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి, పక్కన ఉన్న బెల్ ఐకాన్ యాక్టివేట్ అయితే చేసుకోండి. అప్పుడే నేను పెట్టి ప్రతి ఒక్క వీడియో మీకు నోటిఫికేషన్ ద్వారా వస్తుంది. వీడియో అయితే స్టార్ట్ చేద్దాం ఫ్రెండ్స్. దానికోసం అయితే మీరు ఏం చేస్తారంటే, మీ వాట్సాప్ని అయితే ఓపెన్ చేసుకోండి. వాట్సాప్ ఓపెన్ చేసుకున్న తర్వాత ఇలాగైతే ఇంటర్ఫేస్ అనేది రావడం అయితే జరుగుతుంది. ఇక్కడ చూడండి 3 డాట్స్ ఉన్నాయి చూడండి, దాన్ని అయితే క్లిక్ చేసుకోండి. 3 డాట్స్ క్లిక్ చేసిన తర్వాత ఇక్కడ చూడండి సెట్టింగ్స్ అయితే ఓపెన్ చేసుకోండి. సెట్టింగ్స్ ఓపెన్ చేసుకున్న తర్వాత కింద స్క్రోల్ ఇక్కడ చూసుకుంటే మీరైతే నోటిఫికేషన్స్ అని ఉంటుంది, నోటిఫికేషన్స్ అయితే ఆన్ చేసుకోండి. ఆన్ చేసుకున్న తర్వాత ఇక్కడ చూసుకోండి, అది ఓపెన్ చేసుకున్న తర్వాత ఇక్కడ చూసుకోండి కాన్వర్జేషన్ ట్యూన్స్ అని చూడండి, ప్లే సౌండ్స్ ఫర్ ఇన్కమింగ్ అండ్ అవుట్ గోయింగ్ మెసేజెస్ అని చూడండి, దాన్ని అయితే ఆఫ్ చేసుకోండి. దీన్ని ఆఫ్ చేసుకున్న తర్వాత ఇప్పటి నుంచి అయితే మనకు అనేది సైలెంట్ మెసేజెస్ అనేది రావడం అయితే జరుగుతుంది. అంటే మనం మెసేజ్ పెట్టినప్పుడు కావచ్చు, వాళ్ళు మెసేజ్ పెట్టినప్పుడు కావచ్చు, సైలెంట్గా అనేది రావడం అయితే జరుగుతుంది. ఎటువంటి ట్యూన్ రాకుండా సైలెంట్గా మెసేజెస్ అనేది రావడం అయితే జరుగుతుంది ఫ్రెండ్స్. ఇలాగ మనం అనేది మనకు అనేది ఏంటి అంటే, కాన్వర్జేషన్లో ఉన్నప్పుడు ఇన్కమింగ్ అండ్ అవుట్ గోయింగ్ మెసేజెస్కి వచ్చే ట్యూన్ అంటే ఇలాగైతే మనం అయితే ఆఫ్ చేసుకోవచ్చు ఫ్రెండ్స్. ఇది ఫ్రెండ్స్ ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను. నా ఎక్స్ప్లెనేషన్ మీకు నచ్చింది అనుకుంటున్నాను. ఈ చిన్నపాటి ట్రిక్ మీకు నచ్చింది అనుకుంటున్నాను. నచ్చితే లైక్ చేయండి, ఈ వీడియో మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి షేర్ చేయండి, వాళ్ళకు కూడా ఇన్ఫర్మేషన్ అనేది తెలుస్తుంది. మరిన్ని లేటెస్ట్ అప్డేటెడ్ టెక్నికల్ వీడియోస్ కోసం, టెక్నికల్ ఇన్ఫర్మేషన్ కోసం మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి, పక్కన ఉన్న బెల్ ఐకాన్ యాక్టివేట్ అయితే చేసుకోండి ఫ్రెండ్స్. ఈ వీడియో సంబంధించిన డౌట్స్ కింద కామెంట్ సెక్షన్లో కామెంట్ అయితే చేయండి.